생활을 사기 위해 공사 현장에서 일을 시작하게 되었다. 힘든 나날의 연속이었지만 좀만 더 하면 목표한 돈이 마련되기에 참고 버티며 일하던 어느 날 현장의 반장님이 오늘 야간에 일을 할 수 있겠냐 물었고 돈을 하루라도 더 빨리 모으기 위해 나는 흔쾌히 알겠다고 대답하였다. 그렇게 야간 업무가 시작되었고 열심히 일을 하는데 반장님이 4층에 가서 정리하고 청소 좀 해놓으라 하여 위로 올라갔다. 청소는 공사 현장에서 나름 꿀같은 일로 크게 힘들이지 않고 할 수 있어 싱글벙글 웃으며 빗질하기 시작했다. 잠시 후 고요한 현장에 뚝뚝 물방울이 떨어지는 소리가 들려왔다. 비가 오니까 어디선가 물이 새는가 보다 생각하며 계속해서 청소를 하는데 다시 물방울 떨어지는 소리가 들려왔다. 신경도 쓰지 않고 마저 일을 하다 잠시 앉아서 쉬는데 이번엔 더욱 선명하게 물방울 떨어지는 소리가 들렸다. 부실공사인가 생각을 하며 휴대폰을 확인하던 중 뒤에서 누군가 걸어오는 소리가 나길래 반장님인가 싶어 돌아섰는데 아무도 없었다. 소리가 울리다 보니 위층에 소리가 들렸나 싶었다. 좀 있으면 일이 끝나기에 시간 좀 때우기 위해 박스를 깔고 누워서 잠깐 눈을 감고 쉬는데 이번엔 발소리와 함께 물방울이 떨어지는 소리까지 같이 들렸다. 순간 놀라 자리에서 벌떡 일어나 주위를 둘러보았지만 역시나 아무도 없었다. 계속되는 환청에 살짝 겁이 나자 사람들이 있는 곳으로 가야겠다 생각하며 밑으로 내려가려는데 등 뒤가 서늘함을 느꼈고 천천히 고개를 돌려보니 거기엔 물에 흠뻑 젖은 남성이 우두커니 서 있었다. 깜짝 놀란 나는 돌아서 뛰려고 하였는데 마치 가위에 눌린 것처럼 몸이 움직여지지 않았고 그 사이 물에 젖은 남성은 점점 나에게로 다가오고 있었다. 아마 저 사람에게서 떨어지는 물소리가 들렸던 것일 것 같았다. 귀신일까? 아니면 공사하는 인부일까? 사람이었으면 하는 마음으로 저기요라고 불러봤지만 묵묵부답이었다. 이내 몸이 움직여졌고 나는 쏜살같이 뛰며 뒤를 돌아봤는데 그 남성은 미국 영화의 한 장면처럼 순식간에 나에게로 다가오고 있었다. 너무 놀라 소리를 지르며 내달리는데 그만 철근에 다리가 걸려 넘어지면서 아래층으로 떨어지고 말았다. 정신이 희미해지는 가운데 그 남성이 나를 물끄러미 바라보며 웃었고 떨어지며 잘려나간 팔에서 흐르는 빗방울이 마치 아까 들렸던 물방울 소리와 똑같은 소리로 나의 귀에 뚝뚝 떨어지고 있었다.